เป็นยอดคน ก็คือตั้งอยู่ในสุวิชชานุภาพโหติ ผู้รู้ดีย่อมเป็นผู้เจริญ วันนี้นำธรรมะมาสื่อความมาในเรื่องของมงคลชีวิต 38 ประการ เดินทางกันมาถึงมงคลที่ 31 โยมพ่อโยมแม่ มงคลที่ 31 ว่าด้วยการบำเพ็ญตบะ ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้า นักปราชญ์ราชบัณฑิตเพิ่นได้อธิบายขยายความไว้ว่า ใจของคน ใจของเฮาคุ้นกับกิเลส คือเสือคุ้นป่า ปลาคุ้นน้ำ แล้วกิเลสก็ย้อนกลับมาเผาใจเฮา จนเร่าร้อนกระวนกระวาย เฮาจึงต้องบำเพ็ญตบะเพื่อหยัง เพื่อเผากิเลสให้มอดไหม้เสียแต่ต้น ก่อนที่กิเลสมันสิเผาใจเฮา